వాటర్ యాడ్ చేయాలి. కొద్దిగా ఉప్పును వేసుకోవాలి. ఒక 2-3 మినిట్స్ అది ఉడికాక వాటర్ని తీసివేయాలి. చికెన్ ఉడికిన తర్వాత అందులో ఎక్సెస్ వాటర్ అంతా తీసేసాక ఒకసారి వాటర్తో చికెన్ అంతా శుభ్రపరచుకోవాలి. ఇలా శుభ్రపరచుకున్న చికెన్ని తీసి పక్కన పెట్టుకొని ఒక కడాయి తీసుకొని అందులో 3 స్పూన్ల ఆయిల్ వేసుకోవాలి. ఆయిల్ వేడయ్యాక కొద్దిగా జీలకర్ర, మనం కట్ చేసి పెట్టుకున్న ఆనియన్స్ వేసి ఒకసారి కలపాలి. కొద్దిగా కరివేపాకుని కూడా యాడ్ చేసుకుంటే టేస్ట్ చాలా బాగుంటుంది. మళ్ళీ ఒకసారి గరిటెతో మొత్తం కలిపేసి మూత పెట్టుకొని ఉంచాలి. ఒక 1 మినిట్ తర్వాత తీసి పసుపు యాడ్ చేసుకోవాలి. పసుపు యాడ్ చేశాక ఒకసారి కలపడం వల్ల పసుపు పచ్చి స్మెల్ పోతుంది. తర్వాత మనం ఉడికించి పక్కన పెట్టిన చికెన్ని అందులో యాడ్ చేసుకోవాలి. గరిటెతో మొత్తం చికెన్, ఆనియన్స్ అవంతా కలిసేలాగా కలుపుకోవాలి. కలుపుకున్న మిశ్రమాన్ని మూత పెట్టి ఇలా బాగా కలుపుకున్న మిశ్రమాన్ని మూత పెట్టి మీడియం ఫ్లేమ్లో ఉడకనివ్వాలి. కొంచెం ఉడికిన తర్వాత అందులో ముందుగా కొంచెం అల్లం వెల్లిపాయ ముద్ద వేసి ఒకసారి బాగా ముక్కలన్నిటికీ పట్టే విధంగా కలుపుకొని చికెన్ మగ్గిన తర్వాత అందులో కారం, టేస్ట్ తగ్గట్టు ఉప్పు వేసుకోవాలి. కారం, ఉప్పు ముక్కలకి పట్టేలాగా కలుపుకోవాలి. మిరియాలను తీసుకొని పొడిలా చేసుకొని పక్కన పెట్టుకోవాలి. చికెన్ ముక్కలకి ఉప్పు కారం బాగా పట్టిన తర్వాత అందులోకి జీలకర్ర, ధనియాల పొడి వేసుకోవాలి. తర్వాత కొద్దిగా గరం మసాలా పౌడర్ని కూడా యాడ్ చేసుకోవాలి. మనం ముందుగా దంచి పెట్టుకున్న పెప్పర్ పౌడర్ని కూడా ఇందులోకి యాడ్ చేసుకోవాలి. ఇవన్నీ యాడ్ చేసుకున్నప్పుడు మంట లో ఫ్లేమ్లో పెట్టుకోవాలి. ఇలా లో ఫ్లేమ్లో పెట్టుకొని ఇవన్నీ యాడ్ చేసుకొని కలుపుకోవడం వలన మనకి మసాలాలు మాడిపోకుండా ఉంటాయి. ఇలా బాగా మసాలా పౌడర్లన్నీ ముక్కలకు పట్టే విధంగా కలుపుకోవాలి. మూత పెట్టి లో ఫ్లేమ్లో దగ్గరికి అయ్యేదాకా ఉడికించుకోవాలి. అవర్ చికెన్ ఫ్రై ఇస్ రెడీ టు సర్వ్.